ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. މި ހަފްތާގެ ޚަބަރުތަކާއެކު އޭއޯ ނިއުސްއިން މި ބައްދަލުކޮށްލީ މުސްލިމާ އިބްރާހީމް. މި ހަފްތާގެ ފުވައްމުލައް ސިޓީއިން ގެނަހުދޭ ޚަބަރުތަކެއް ތަފްސީލާ ގެއުމުގެ ކުރިއަށް މީލާދީ އަލްއަހަރީގެ ތަހުނިޔާ މި ޕްރޮގްރާމް ބަލަވަމުން ހުށަހެ ފަރާތްތަކަށް ފެނުވަން. މި ހަފްތާގެ ޚަބަރު އެންމެ ފެރެތާށަ މި ގެނަހުދެނީ ފެށީގެން މިއޭ 2022 ވަނަ އަހަރި ސިޓީ ކައުންސިލެއް ތަސައްވުރުވާ ބެހޭ ގޮތެއް އޭއޯ ނިއުސްއިން ދެންނެވި ސުވާލަކަށް މި ސިޓީއެ މޭޔާ އިސްމާއިލު ރަފީގު ދެއްކެވި ވާހަކަފުޅު. އަންނަ މި ދާފުން ކަލާ މި ރައްޔިތުންނަށް މަޝްވަރާކޮށްފައި ރަށުގެ ތަރައްގީ ޕްލޭނަށް މި ހަދާފަ އޮންނަ އެ 2022ން 2026އަށް. އެހެން އޭގެ ތެރޭ ހަމަ ހާއްސަކޮށް 2022އަށް ވަރަށް ބޮޑަށް ހަމަ ރައްޔިތުންނަށް އަދި ކްލަބް ޖަމިއްޔާތަކަށް މިސާ ގުޅީގެން ހަމަ ވާކްޝޮޕްތައް ބާގެން އެ ޕްލޭން ހަދާފަ އޮންނަ. ދެން އޭގެ މިހިންނަ މައިގަނޑު މި ފަހަ ލަނޑުދަނޑި. އޭގެ ފުރަތަމަ ހަމަ އޭނެ ދެމެހެއްޓެނިވި އިޤްތިޞާދީ ކުރިއެރުމާ ފުދުންތެރިކަން. އޭގެ އަފަން ބުނާ ބަނީ ރައްޔިތުންނަށް އާމްދަނީ ތިރިވަންނަ ގޮތަކީ ކޮބާތަ؟ ފަތުރުވެރިކަން، މަސްވެރިކަން، ދަނޑުވެރިކަން، ހަމަ އޭގެ އިތުރަށް ހަމަ ބުނާ މި ޑިޖިޓަލް އިކޮނޮމީ، އެ އައިޓީ މި ސެކްޓަ އިންޑަސްޓްރީ ކުރިއަރުވަން. އެހެންމަ ޖުމްލަކޮށް ރައްޔިތުންގެ ޖީބު ތަނަވަސްކަން މި ރާވާ އެ ރޭވުންތައް އޭގެ ދަށުން މިނީ. ދެން މި އޮންނަ ބުނާނެ އިޖްތިމާޢީ ދުޅަހެޔޮކަމާ ރައްކާތެރިކަން. ދެން އޭގެ ތެރޭ ހަމަ ތައުލީމާ މި ސިއްހަތުވާ އަދި ހަމަ އެއާއެއްކޮށް މި އަފުންގެ މި އިޖްތިމާޢީ މައްސަލަތަކަށް ހައްލު ހޯދަންނާސް. އަދި ހާއްސަކޮށް މި ދަފުން ހަމަ މި މަސްތުވާތަކެތި މި ކަންތައް ހަމަ ވަރަށް ބޮޑު މި ރަށިޔަސް. އެހެންމަ އިޖްތިމާޢީ ދުޅަހެޔޮކަން ހޯދަން އެ ކެރާ މަސައްކަތް އެސް ވަރަށް މުހިއްމު އިސްކަމަށް ދޭ ކަމަށް ގޮތަށް މި އޮންނަ. މި ދެން މި ތިންވަނަ ކަމަކަށް މި އޮތީ މި ސިޓީއަކީ އެކަ ޕްލޭން ކޯގެން ތަރައްގީ ކެރާ ސިޓީއަކަށް ހެދުން. އެހެންމަ އޭގެ ތެރެއަށް ހަމަ ވަރަށް ބުނާ މި ރަށުގެ މި މާސްޓަރ ޕްލޭނަށް އެކުލަވާލަން މިހާރު އޮންނަހެން ރާވާފައި. ދެން ހަމަ އޭގެ ތެރެއަށް މި ބޯހިޔާވަހިކަމާ، ރަށުގެ މި ބޯފެން ނަރުދަމާ. ދެން ހަމަ އޭގެ ތެރެއަށް ރަށުގެ މިސާލަކަށް ބަނދަރު ސަރަހައްދު، ސިޓީ ސެންޓަރ އަދި ތޫނޑު ތަންތަނަސް އަލެން މި ރީޑިވެލޮޕް ކޮށްގެން އެތަން ތަރައްގީ ކެރުން. އެހެންމަ އެޔަސް ހިމެނޭ ކަމެއް. ދެން ހަތަރުވަނަ ކަމަކަށް މި އޮތީ މި ފުވައްމުލަކީ ފެހި ސާފު ރިވެތި ސިޓީއަކަށް ހެދުން. ދެން އޭގެ ތެރެއަށް ވަރަށް ބުނާ އޮންނަހެން މި ހަމަ މި އެންވަޔަރަމަންޓް ތިމާވެށި ހިމާޔަތް ކުރުން. ދެން މި ރަށަކީ އެސް ހަމަ ބަޔޮސްފިޔަރ ރިޒާވް. އެހެންމަ އޭގެ ދަށުންނަސް މި ނޭޗާ ޕާކް ތަންތަނަސް އޭގެ މެނޭޖްމަންޓް ޕްލޭންގެ ދަށުން އެ ތަންތަން މި ގިނަވެނޑި އަދި އޭގެ ސަބަބުން ރަށަށް އާމްދަނީ ހޯދަންނާސް ބައެއް ކަންތައް ރާވާފައި އިންނަ. ދެން ހަމަ އެއާއެއްކޮށް މި ސިޓީއަކީ ސާފުތާހިރު ސިޓީއަކަށް ހެދުން. އެ ހަމަ މި އަފުން ދިރިއުޅެންނަ ގޭން ފެށިގެންކޮށް އާއްމު ތަންތަނަސް މަގުމަތި ވިޔަސް އަދި މީހުން އެއްވެ ތަންތަނަސް. މި ދެން މި ފަސްވަނަ ކަމަކަށް މި އޮތީ މި ފުވައްމުލައް ސިޓީ ކައުންސިލަކީ ޒިންމާދާރު ހިންގުންތެރި ކައުންސިލަކަށް ހެދުން. އެ މި ރައްޔިތުންނަށް ހިދުމަތް މިދެނީ ކައުންސިލެއް ދޭކަށް ކައުންސިލް އެބަޖެހޭ ވަރަށް ބޮޑަށް އެ ޒިންމާދާރު އަދި މި ހިދުމަތް ދެންނަ ބޭނުންވޭ ވަސީލަތްތައް ހީށި ތަނަކަށް ވެ. އެހެންމަ އެގޮތެއް މި މުވައްޒަފުންނަށް ބޭނުންވޭ ޓްރޭނިން ޕްރޮގްރާމްތައް، ޑިވެލޮޕްމަންޓް ޕްރޮގްރާމްތައް، އަދި ހަމަ އޭގެ ތެރެއަށް ބޭނުންވޭ ރިސޯސްތައް ހޯދާދިނުމާ، އެ މި މުވައްޒަފުން ތައްޔާރުކޮށްދިނުން ރައްޔިތުންނަށް ފުރިހަމަ ހިދުމަތް ދެން. އެހެންމަ އެ ފަހަ މައިގަނޑު އޭރިއާ މީގެ މި ހިމެނެނީ. ދެން ޝުކުރިއްޔާ މޭޔާ. ދެން މި ބަލާލަނީ ގިނަ ދުވަހެއް ދައުލަތާ ޚިދުމަތްކުރެއްވުމުގެ އިނާމު ފުވައްމުލައް ސިޓީއަށް ދެބޭފުޅަކުށަށް ލިބުން ޚަބަރަހާ. ދިވެހި ދައުލަތާ ގިނަ ދުވަހެއް ޚިދުމަތްކުރެއްވުމުގެ ޝަރަފްވެރި ބެޖުއާ އައްޑަނަ ދެއްވީ ޤައުމީ އެއްބައިވަންތަކަމުގެ ދުވަހެއް ބޭއްވި ޖަލްސާއި ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙް. ދައުލަތަށް ގިނަ ދުވަހެއް ޚިދުމަތްކުރުމުގެ އިނާމު ހާސިލްކުރެއްވި ފުވައްމުލަކުގެ ދެބޭފުޅުންނަކީ އަލްފާޟިލް މުޙައްމަދު ސައީދު އަޙްމަދު، އަހިމާގޭ ހޯދަޑު، އަދި މިސްކިތްމަގު ލީނާ، އަލްފާޟިލް މުޙައްމަދު އިބްރާހިމް ދީދީ. އިނާމު ހާސިލްކުރެއްވި މުޙައްމަދު ސައީދު ވަނީ ދިވެހި ދައުލަތަށް 38 އަހަރު ޚިދުމަތްކޮށްދެއްވާފައި. އަދި މުޙައްމަދު އިބްރާހިމް ދީދީ ވަނީ 41 އަހަރު ދައުލަތަށް ޚިދުމަތްކޮށްދެއްވާފައި. މީ ދިވެހި ދައުލަތަށް 35 އަހަރަށާ ދިގު މުއްދަތަކަށް ޚިދުމަތްކޮށްދެއްވާފައިވޭ ބޭފުޅުންގެ ތެރެއިން މަގާމުގެ މަސްއޫލިއްޔަތު އަދާކުރެއްވުމައި ގާބިލްކަމާ އިޚްލާޞްތެރިކަމާ އެއްކޮށް ކޯދެއްވާފައިވޭ ޚިދުމަތްތަކަށާ އެބޭފުޅަކު ވަޒީފާ އަދާކުރެއްވި މުއައްސަސާގެ ކުރިއެރުމަށް ކޯދެއްވާފައިވޭ ޚިދުމަތްތަކައި އަގު ވަޒަންކުރެއްވުމުގެ ގޮތެއް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވަން ފެއްޓެވި ޝަރަފްވެރި އިނާމެއް. ދިވެހި ދައުލަތަށް ޚިދުމަތްކުރުމުގެ އިނާމަށް ބޭފުޅުން ހޮވުމުގެ މަސައްކަތް ކޯދެއްވީ ގައުމީ އިނާމާ ބެހޭ ކޮމިޓީއެއް. ދެން މި ބަލާލަނީ ސިޓީ ކައުންސިލް އެކްޓިވިޓީ ކަލަންޑަރު އެކުލަވާލުމަށްޓަކައި ދެ ދާއިރާއަކުން ރައްޔިތުންގެ ޚިޔާލު ހުވަންނަށް ބޭއްވި މަސައްކަތީ ބައްދަލުވުމާ ގުޅޭ ޚަބަރަކަށް. ފުވައްމުލައް ސިޓީ ކައުންސިލުން ކުރިހާ ގިނަ ހަރަކާތްތަކާ ގުޅޭ ގޮތުން ރައްޔިތުންގެ ޚިޔާލު ހުވަންނަށް ނިމުން ހަފްތާއެއް އާދިއްތަ ދުވަހެއް ފެރެތާ ބައްދަލުވުން ބާފައިވޭކަލް، އޭގެ އިތިރި ބައްދަލުވުންތަކަކިސް ވަނީ ކުރިހާ ގިނަ ގޮހޮފައި. ހެނދުނަ 9:30ން ފެށިން 12:30އަށް ފުވައްމުލައް ސިޓީ ކައުންސިލް އިދާރާއެއް ކުރުނދުމާ މާލެ މި ބޭއްވި ފެރެތާ ބައްދަލުވުން ޚާއްޞަ ކޯފައިވަނީ، މިއޭ އަހަރި ސިޓީ ކައުންސިލެއް ހިނގުވަންނެން ދީނީ ހަރަކާތްތަކައި ކަލަންޑަރު އެކުލަވާލުމާ ބެހޭ މަޝްވަރާތަކަށް. މި ބައްދަލުވުމަށް ކަމާ ގުޅޭ އެކި ދާއިރާތަކެއް މީހުން ބައިވެރިވެފައިވޭކަލް، މި ބައްދަލުވުމަށް ވަނީ ކަލަންޑަރު އެކުލަވާލަންނަށް ގިނަ ޚިޔާލަތަކަށް ހުށަހަޅާފައި. މީގެ ދެވަނަ ބައްދަލުވުން 29 ޑިސެމްބަރު 2021 ބުދަ ދުވަހެއް މެންދިރެ ފަހި 13:30ން 15:30އަށް ފުވައްމުލައް ސިޓީ ކައުންސިލެއް ކުރުނދުމާ މާލެ މި ގިނަ ގޮހޮފައިވޭކަލް، މި ބައްދަލުވުމަށް މަޝްވަރާ ކޯފައިވަނީ، 2022 ވަނަ އަހަރި ފުވައްމުލައް ސިޓީ ކައުންސިލެއް ހިނގުވަންނެން ކުޅިވަރު ހަރަކާތްތަކާ ބެހޭ ގޮތެއް. ފުވައްމުލައް ސިޓީއެއް މި ދައުރެއް ކައުންސިލަކީ ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާޔާ އެއްކޮށް، މި ސިޓީއެއް މަޝްރޫއުތައް ރާވާ ކުރިހާ ގިނަ ކައުންސިލެއްގެ ގޮތެއް ވަނީ ފާފުކަވެފައި. ފުވައްމުލައް ސިޓީ ކައުންސިލެއް އިސްނަގާގެން ގައުމީ އެއްބައިވަންތަކަމުގެ ދުވަހަށް ފާފުކަ ކެރުމުގެ ގޮތެއް، ފުވައްމުލައް ސިޓީއަށް މުއައްސަސާތަކާ އެއްކޮށް އަގުޅާލުމެއް ބާއްވާ، އެ ދުވަހެއްގެ ހަނދާންތައް އަލްކެރީ ޚަބަރަކީސް ފާފުކަވެ ޚަބަރެއް. މި ހިސާބެއް މި ގިނަހުދެނީ މީގެ އިތިރި ތަފްސީލް. މި މަހި 26 ވަނަ ދުވަހެއް 9:20ކަލް ފުވައްމުލައް ސިޓީއެއް ރަސްމީ ބޯޅަދަޑި ބޭއްވި މި ހަރަކާތި ފުވައްމުލައް ސިޓީއެއް ގިނަ މުއައްސަސާތަކަކުން ވަނީ ބައިވެރިވެފައި. މި ހަފްލާއެއް ފުވައްމުލައް ސިޓީ ކައުންސިލް ސެކްރެޓަރީ ޖެނެރަލް އަސްލަމް ރަޝީދު ވަނީ ސުނާމީ ކާރިސާއެއް ދިވެއްސުން ދެއްކި ރިވެތި ނަމޫނާއަކަށް ފާފުކަކޮށް، މިކަހަލަ ހާލަތަށް ދިމާވެގެ ފަހެނާ އަބަދަސް ގުޅުން ބަދަހިކޮށް އެއްބަޔަކެންގެ ގޮތެއް ތިބެންނަ ނަސޭހަތްތެރިވެފައި. ސުނާމީ ކާރިސާއެއް ހަނދާން އަލްކެރުމުގެ ގޮތެއް ބޭއްވި އަގުޅާލުމެއް ބައިވެރިން ވަނީ ސުނާމީ ކާރިސާއެއް އަޚުންނާ ވަކިވެގެން އެބަގޭ މީހުންގެ ހަނދާންތައް އަލްކޮށް ސުކޫތައް ގިނަހޮފައި. 17 އަހަރު ކުރިން ދެކުނު އޭޝިޔާ ގައުމުތަކަށް ދިމާވި ސުނާމީ ކާރިސާއެއް ގިނަ ބަޔަކެންގެ ފުރާނަ ގެއްލި، މުދަލަށް ގެއްލުން ވެފައިވޭކަލް، އެ ކާރިސާއެއް ރާއްޖޭން ގިނަ ރަށުތަކަކަށް ހަސް ވަނީ ބޮޑު ގެއްލުންތަކެއް ވެފައި. އެގޮތެއް އެ ކާރިސާއެއް ފަހަށް ރަށަކަށް ވަނީ މީހުންނަށް ދިރީ ނިވޭނޑެވިއޭ ވަރަށް ގެއްލުން ވެފައި. އަދި ސުނާމީ ކާރިސާއެއް ވަނީ ރާއްޖޭން 82 މީހުން މަރަވެ، 26 މީހުން ވަނީ ވީނިވިއެއް ނޭނގި ގެއްލިފައި. ދިވެހިރާއްޖޭ ގައުމީ ޔުނިވާސިޓީ ނުވަތަ އެމްއެންޔޫއެއް ފުވައްމުލައް ސިޓީއެއް އައިސީޓީ ފެސިލިޓީ ހަދަންނަ ނިންމާ، އެކަމަށް ބޭނުންވޭ ކުރެހުންމާ ބީއޯކިއު ތައްޔާރު ކުރުމުގެ މަސައްކަތް ރިޔަން ޕްރައިވެޓް ލިމިޓެޑުއާ ހަވާލުކޮށްލިއްޔާ. ގައުމީ ޔުނިވާސިޓީއެއް މައި ކެމްޕަހި މާލޭލާ ބޭއްވި މި ރަސްމިއްޔާތި އެ ޔުނިވާސިޓީއެއް ފަރާތެއް އެއްބަސްވުމެއް ސޮއިކެރީ ޑެޕިއުޓީ ވައިސް ޗާންސެލާ ހުސެއިން ހަލީމް. ފުވައްމުލައް ސިޓީއެއް އުލާ ޕްރީ ސްކޫލް ހީށި ބިމައި އައިސީޓީ ފެސިލިޓީ ގާއިމްކެރަންނަ ނިންމާފައިވޭކަލް، މިކަލް އެ ބިން ވަނީ ގައުމީ ޔުނިވާސިޓީއާ ހަވާލުކޮށްފައި. 35,000 އަކަފޫޓެއް އެ ބިން ހަވާލުކެރީކަލް ކަނޑައެޅިފައިވަނީ، 6 މަސް ދުވަހު އެތެރެ އައިސީޓީ ފެސިލިޓީ އެޅުމުގެ އަމަލީ މަސައްކަތް ފަށަންނަ. ފުވައްމުލައް ސިޓީއެއް އައިސީޓީ ފެކަލްޓީއެއް ގާއިމްކެރުމަކީ މި ސަރުކާރި ރިޔާސީ ވައުދެއް. އަދި މި ސިޓީއަކީ އައިސީޓީއާ ޝައުގުވެރިކަން ހިންނާ ޒުވާނުން ގިނަ ސިޓީއެއް ކަމަށް ފާހަގަކޮށްލެވިއޭ. މި ހިސާބަށް މި ހަފްތާގެ ޚަބަރު ނިމުނީ. ވައްސަލާމް ޢަލައިކުމް.